สวัสดีครับทุกท่านครับ วันนี้ผมอยู่ที่อำเภอบึงบูรพ์ จังหวัดศรีสะเกษนะครับ วันนี้จะพาทุกท่านมาดูการตั้งเวทีหมอลำนกยูงทองนะครับ ซึ่งทำการแสดงอยู่ที่บริเวณของโรงเรียนอนุบาลบึงบูรพ์ หรือว่าเปาะมิตรภาพนั่นเองนะครับ นี่ครับบริเวณงานนะครับ เดี๋ยวเราจะเข้าไปชมบริเวณงานนะครับ ของหมอลำนกยูงทองนะครับ โทษเด้อครับ มื้อแลงนี่ชมฟรีบ่ครับ หรือเก็บบัตร ชมฟรีครับผม บ่ งานอีหยังเพิ่นครับ งานกฐินครับมั้งครับ โอ้ งานกฐินบ่ คิดว่าบ่ บ่ได้เสียบัตรเนาะ ครับ บ่เสีย อ๋อ เอา ขอบคุณครับ นี่พ่อค้าเพิ่นขายของอุดหนุนเพิ่นได้นะครับ พี่น้อง ชมฟรีนะครับ หมอลำคณะนกยูงทองนะครับ พี่น้องครับ โอ้ เวทีใหญ่อลังการคือกันนะครับ มื้อนี้วันที่ 19 นะครับ พี่น้องครับ วันนี้วันที่ 19 ตุลาคม 2567 นะครับ พี่น้องครับ เดี๋ยวสิพาทุกท่านมาชมบรรยากาศ การตั้งเวทีหมอลำนะครับ นกยูงทองเพิ่น โอ้ เป็นเวทีใหญ่งามคือกันนะครับ อันโทษเด้อครับ งานอีหยังเพิ่นก่อครับเนี่ย บุญกฐินจ้า บุญกฐินของอำเภอบึงบูรพ์นี่บ่ครับ จ้า ชมฟรีเลยแม่นบ่ครับ ชมฟรี โอ้ สุดยอดเลยพี่น้องครับ ชมฟรีนะครับ ชมฟรี คณะนก เงินเพิ่นนั่งล้อมผ้าซื่อๆ อ๋อ ล้อมไว้กันคนไว้ซื่อๆแหละเนาะ คณะนกยูงทองเนาะครับเนาะ จ้า ชมฟรีครับพี่น้องครับ โอ้ พี่น้องจองเสื่อจองสาดแล้ว อยู่บริเวณของโรงเรียนอนุบาลบึงบูรพ์นะครับ พี่น้องครับ โรงเรียนอนุบาลบึงบูรพ์นี่ครับ โอ้ แฟนคลับเพิ่นก็มาจองเสื่อจองสาดแล้วครับ พี่น้องครับ หมอลำนกยูงทองนะครับ พี่น้องครับ โอ้ มาเบิ่งลำโพงเพิ่นเด้อพี่น้อง มาเบิ่งระบบเสียงเพิ่นก่อน มาเบิ่งลำโพงเพิ่นก่อนว่าเป็นจั่งใด คักเขาคือกันครับพี่น้องครับ หนึ่ง สอง สาม เดี๋ยวนับเบิ่งก่อน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 โอ้ แปด สอง 16 แปด สาม 24 โอ้ แถว 24 โตนะครับ 24 ตู้นะครับ ลำโพงครับ นี่ครับ ทั้งบน หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด แปดโตนะครับ ทั้งเทิง โอ้ 24 โตนะครับ ลำโพงนะครับ พี่น้องครับ ของหมอลำนกยูงทองนะครับ พี่น้อง ตอนนี้ก็กำลังตั้งเวทีกันอยู่นะครับ พี่น้องครับ ตอนนี้ หมอลำนกยูงทองนะครับ พี่น้องครับ โอ้ เวทีใหญ่คือกันครับ แต่คนงานเพิ่นก็บ่ค่อยหลายปานใดนะครับ คอนวอย ต้องใช้เอิ้นว่าคอนวอยเนาะครับ นี่ครับ นกยูงทอง สำหรับหมอลำนกยูงทองเด้อครับ พี่น้องครับ เพิ่นบอกว่ามาจากอำเภอบ้านไผ่ จังหวัดขอนแก่นนะครับ หมอลำคณะนี้ นกยูงทองครับ เป็นหมอลำอำเภอบ้านไผ่ จังหวัดขอนแก่นเด้อครับ พี่น้องครับ มาจากอำเภอบ้านไผ่ จังหวัดขอนแก่นครับ ตอนนี้ก็การตั้งเวทีเพิ่นก็ถือว่าคืบหน้าไปนะครับ ประมาณจัก น่าจะได้จัก 40-50 เปอร์เซ็นต์แล้วครับ พี่น้องครับ นกยูงทองครับพี่น้องครับ โอ้ เวทีงามคือกันครับพี่น้องครับ ถือว่างามครับเวที งามครับพี่น้องครับ นกยูงทองนะครับ พี่น้อง คืนนี้ครับพี่น้องครับ วันที่ 19 ตุลาคมนะครับ 19 ตุลาคม 2567 นะครับ หมอลำนกยูงทองนะครับ นี่ครับ เป็นบรรยากาศของการตั้งเวทีครับพี่น้อง อย่าลืมอย่าพลาดด้วยครับ คืนนี้ครับ คืนวันที่ 19 ตุลาคม 2567 ครับ หมอลำนกยูงทองเล่นอยู่โรงเรียนอนุบาลบึงบูรพ์ อำเภอบึงบูรพ์ จังหวัดศรีสะเกษครับพี่น้องครับ ลาคุณผู้ชมไปก่อนครับ ขอบคุณครับ สวัสดีครับ